ކެންޑިޑޭޓް ނަމްބަރ 1، މުޙައްމަދު ނާޝިދު، ޖުމްހޫރީ ޕާޓީ، ލިބުނު ވޯޓް 190، އިންސައްތަ 49.87. ކެންޑިޑޭޓް ނަމްބަރ 2، ޢަބްދުﷲ ރިފާޒް، ޕީޕީއެމް، ލިބުނު ވޯޓް 191، އިންސައްތަ 50.13. މި އަޅުގަނޑުމެން ވަގުތީ ނަތީޖާ މިހާރު މި ފާޅު ކުރީ. ދެން ތިން ދުވަހުގެ ތެރޭގަ މި އެއްވެސް ފަރާތަކުން ޝަކުވާއެއް ހުށަނާޅުއްވާ ކަމަށް ވަންޏާ މި ހަމަ ދާއިމީ ނަތީޖާގެ ގޮތުގަ ނިމިގެން ދާނީ.